엄마가 나를 뺐을 때 앉아서 잠을 잤대 내 발길질 때문에 그렇게 난 뱃속에서부터 말썽을 부렸어 중학교 때 반장 때려서 얼굴에 구멍이 났고 엄마는 무릎 꿇고 울었어 내 앞에서 밤새도록 그래서 그 뒤로 나는 싸움 안 해 깡패될까봐 밖에 나갈 때마다 싸우지 말라고 내게 말해 커서 난 뭐가 될까 마우스 커서처럼 큰 세상을 나가지 못할까 걱정했지만 꿈을 꿨어 26 늦은 나이에 난 맘을 잡았어 젊은 날의 방황한 바람 같은 인생은 누구나 다 겪는 일이라면 나를 위로하며 매일 꿈을 위해 난 글을 썼어 사랑과 이별이 반복돼